𠊎講呢，自家交朋友吂知交較貴嘿。啥時間你都吼，交朋友吼。自家當佢係朋友，佢還係燒燒焫焫，還係燒燒焫焫，還係惹。愛笑自家，愛講自家，該毋係朋友哪，朋友啊，該毋係朋友哪。過來𠊎講麼个了？驚𠊎講，你愛儕講一條故事了。儕你莫講，人家別儕講哦，這个世界恁世間，這个世界恁世間，啊，過來還有麼个哦？香港仰恁大，又毋係大，恁細又毋係細，儕交朋友都係啊。交朋友了，上下了走毋遠啊，你了跌去跌轉都係你行隻，相相識識樣形啊。啊，真係啊！今日𠊎講條故事了，朋友講𠊎毋會講人，毋會講名了，毋會講姓了，𠊎講條意思啊，了講个意思了。𠊎吂佮你講分你聽咧。有隻人啊了，佢認到一隻人，佢認到一隻人間。這人都毋愛佢啊，這人間毋愛佢，tapi佢盡愛了。到頭來了，跌啊轉啦，佢愛到別隻人間。啊，愛到別隻人啦，跌啊轉啦，𠊎又知道這人係麼人啊。恁奇怪啦，𠊎講个吼。事實啦，到尾這人了，這人了，佢認識這人了，佢會，佢還問佢，啊，佢有講𠊎無？佢有講𠊎無？恁樣哦。佢會跌去跌轉問這樣个話，有講𠊎無？佢有講𠊎無？佢意思恁驚人家講佢啊。你做為啥事會驚人講你？啊，好了，好了。恁日頭恁辣落去，日頭會辣咧。你這裡無做事，你這裡哈。日頭會辣咧去。這下人家講無有，識个人啊，還相相熟熟啊。相相熟熟，佢到尾會，這人會到尾會緊問自家有講佢無哈。佢會知咧，佢識个人咧，佮𠊎識个人咧，意思自家相識个人啊，你知啊，佢先會問了無？佢先會問你啊，佢有講𠊎無？有講𠊎無樣啊，你知啊？你看這花會靚个，嘿，靚个梅花吼。恁靚啊，這係公園个花呢。Tapi佢開个花親像該麼个炮仗花，你看。很靚啊，tapi毛啊，佢又落忒了嘿。佢毛啊，落去又落忒了，恁靚哦。細細隻个花啊。上下自家了，自家了，佮朋友家聊了。自家佮朋友家聊了，講到啊，佮朋友家了，還會仰形啊？會麼个？會燒辣啊，講會恁樣吼。毋對，𠊎分你講啊，朋友家。有時人家講嘛，頭那毛烏烏哈，頭那毛烏烏，真正有影啊，你奇怪嘿。自家佮佢做朋友做到恁多年了啊，tapi佢毋會用佢嘴來講你咧，拿人个嘴來講自家。因為佢到尾會拿人个嘴來講𠊎咧。因為𠊎biasa講核政府了，核政府了，恁像，你印尼講嘛，有老人家講生活到佢哈，意思有講到佢樣啊。佢乜像，恁像講到佢，佢乜像毋做得咯。事實講核政府了，間講个意思間。比如今日𠊎有資格啊，朋友講，𠊎都會核政府了啊，還無自家無資格啊，你知啊？像𠊎係無資格核政府了啊，無資格啊，無買無資格啊，你人講啊，你無資格核政府了，像𠊎係無資格啊。係𠊎有資格，𠊎都愛啊，朋友，還無𠊎無啊，因為當尾𠊎老公有屋啊，你知啊？𠊎老公有屋，佢肯分𠊎政府了噶。就比如今日𠊎去申請政府了咧，政府都毋肯分噶。你無得同𠊎講政府了，政府了，就會𠊎講啊，花姐噶。𠊎講花姐係政府樓間，啊，幾多儕都摎𠊎嫌無幾樣啊。所以這是非就像恁樣駁來駁去樣來个，你這朋友講。這是非像樣駁來駁去來个啊。其實𠊎跟你講个，係無啦？都毋係佢會想著係𠊎恁樣講佢樣啊。所以人生係話，這係叫仇人啊，你了。你這係叫仇人啊。其實𠊎講係政府樓間，𠊎跟講一隻人，𠊎無辦法，𠊎佮阿花姐相吵間，𠊎講花姐。𠊎馬上𠊎放鐳出來間，𠊎毋係凶你，𠊎若个東西啊了。因為佢講𠊎，佢講𠊎分人个鐳係賣血賣命鐳間，啊，𠊎意思拿个鐳拿个若个你了。Tapi有若別隻了。跟樣很好，朋友較好，自家做个東西啦。意思愛講分人聽啊，polisi啊，嘿。香港个polisi啊，有看到啊？啊，這都真正香港个polisi嘿。啊，這兜買賣了，買做粄个，這兜做粄个東西啊，這兜啊。啊，這就專門賣做粄个東西啊。小朋友，啊，恁樣來講到佢真正係好笑个，那已經。自家跟你講个，其實𠊎相吵了朋友講，𠊎係對隻人啊，tapi盡多人就出來摎𠊎相吵。𠊎相吵係對隻人哦，tapi盡多人就出來摎𠊎相吵，恁生氣个，買六合彩个哈。啊，買電腦，買裝啊，哈，過行過門口就愛買哦。啊，先係毋敢破先，係毋敢破，你人來講買，萬銀，萬銀啊，銀店係啊，這毋敢破，朋友講毋敢破啊。啊，買下東西先，毋敢破有看到啊。你買，你人來講買，做屋个都該東西一樣。Hello。我買嘢。你人你講買這做屋个東西，你看啊，人家整起屋个啊，這起屋个傢伙，你這朋友講。你人你講買做屋个東西啊，你這朋友。無買哦。人家做屋个啊，朋友講起屋个啊，愛來搣屋个東西啊，這做屋个，愛裝搣个家產啊，你啊。𠊎電話一下落去都無，該兜無WiFi啊。該𠊎去買去啊，該兜去馬會啊。六合彩啊，買，自家香港人講六合彩，你人你講買。該六合彩，如果你中到，買半條，買你粒屋買手都得落去，係中到先。幾錢啊，小朋？哦。慢慢先。啊，燒个，今日香港去。哦，哦，毋使，毋使，𠊎俾你，我俾你，俾散紙啊。哎呀。你去買个買哦，買个人家做屋个，人家朋友家做屋个啊。哎呀，𠊎尋鐳恁難尋哈，恁難尋，𠊎尋到。恁久。啊，四合炮，錢還到啊？哎，恁久。四合炮。哦，這OK，𠊎擺到哈。其實𠊎愛買六合彩去，毋知今日拜幾號？哦，今日禮拜無哦。愛拜二啊，有看到六合彩啊？哈，有看到。你全部人家賭鐳，你看啊，該度土人來賭鐳啊。六合彩啊，有看到六合彩啊？買六合彩啊！哈，𠊎講啊，毋係事實係恁生氣啊，𠊎都係盡量。自家佮朋友佮了，愛佮都佮話，毋愛佮都毋愛佮話。𠊎罵人，𠊎敢毋會講你，係啊。𠊎別生，𠊎會講這，講該，講該，講這，敢毋會講你。做麼你會恁你當𠊎係講你，恁生氣吼？𠊎敢毋會講你，𠊎佮麼儕相吵，𠊎係對這人嘛。像今𠊎會佮，𠊎事實上，𠊎佮人相吵，𠊎係佮印尼佮泰國人相吵，tapi會影響𠊎盡多人間。啊，像今下講到這最先个這，啊，這今下最先个這，最前个這，啊，𠊎朋友這，𠊎教佢好多年了嘛。今晡日這佢會走出來燒自家仰仔仰仔，毋會敢挑釁生氣，係無啦？自家做朋友間，自家乜有，𠊎講毋會敢，𠊎像𠊎比喻，今下𠊎講，係政府來个朋友間，𠊎係政府來，𠊎敢毋會講你，𠊎講話這間，做麼你會想到𠊎係講你啊，你會恁痛。係啊，你心肝會恁子恁子咯，𠊎係講你仰般个毋係？毋該。 毋該。 欸，小心啊！你做麼想𠊎係講你，毋係講你。佢意思𠊎嫌佢，恁像佢係政府了，到了摎𠊎講，佢𠊎係毋係話，𠊎佮花姐相吵，𠊎係講花姐話。毋會做朋友都毋會兩般，係啊，tapi毋好用燒燒。你像𠊎講話了會激到你个，自家會痛心个兩般个，毋會做朋友咯，該樣係毋需要喊人个嘴來，喊人个嘴來講，來講出恁樣个，會敢恁毋好係無啦？其實你同𠊎乜有，欸，樣般講吼，其實今摎𠊎都毋識事个，這朋友家，今摎𠊎恁𠊎人，後尾會𠊎顛倒，係啊。都毋識事个人，後尾會𠊎。都毋識事个人先知啊，𠊎佮你有啥講？𠊎做麼會恁樣講呢？因為自家毋識事，自家細貨細分佢讀多多書啊。對啊。啊，你人講呢，自家無讀有書，自家細人使讀多多書你了。像今𠊎兩隻來用呢，佢毋會讀書分𠊎罵了。係啊。𠊎毋知想去啊，會去先好行路。欸，該買，該買，欸，你往擺買个，買狗買貓个都執笠無做。買狗買貓个呀，買狗買貓个，這樣無做咯，執笠執忒咯。你買，這都係買，這都係人家做屋个，你了。人家做屋个買个，安裝个加倉啊，阿波浪倉啊。其實𠊎講話了，𠊎盡多這東西這朋友家，自家講話了，人家聽到，恁像𠊎講佢樣，事實𠊎敢毋係講你。到𠊎會佮你做朋友，𠊎還講𠊎會毋係講你咯。就已經𠊎佮你做朋友啊，𠊎會還講毋係講你咯。做麼你會聽到恁痛你知啦，你還會拿人來惹𠊎啊？拿人來激𠊎啊？該恁好笑咧，買細人搣來搞个東西，你知道？無辦法，𠊎來只係講韓國恁樣地方，佢就會落去看哦，會買哦，你知道？哈？還講自家做朋友也袂曉，𠊎出，𠊎連用𠊎毋會朋友家。𠊎人𠊎連用毋會佮你做朋友啊，恁痛苦啊！你愛佮這樣人做朋友啊？佢毋曉聽話啊，你分明哦，自家佮佢做朋友恁痛苦啊！因為自家講話了愛照字照字來講啊。事實到𠊎佮你做朋友了，𠊎會毋會講你啊，你分明哦？𠊎會毋會講你啊？𠊎講係講別人啊。啊，其實你摎𠊎恁像講佢樣，你乜壓了啊，愛報復恁樣了，意思你講你恁樣會了，恁像講佢，佢就愛報復个心態你了，啊，意思愛報仇个心態樣形啊，係毋正常个。其實這人係毋正常啊，佢家己看有買，紅買哦，生氣生氣。𠊎想去拜神啊，𠊎想去拜神講，往擺𠊎去第一日𠊎去該間廟咧。佢啊，𠊎講意思啦，若買哦，反正毋會講啥。意思𠊎仰般啊，毋會相吵摎家己啦。啊，𠊎想愛搭車去該到拜神，tapi今恁暗了啊。這朋友家這恁暗啊，𠊎時常𠊎喺這度搭車啊。去該到安到買大樹下哈，大樹下，大樹下。𠊎啊，這搭車去个。啊，𠊎很渴啊，毋會。佢仲都同𠊎講，佢還生氣啊。哈，佢就來燒臘咧，講撇尾了，講了講加了。恁燒啊，講無這今日真燒啊。啊，你用甲𠊎喊𠊎甲人家相吵，𠊎毋會使啊，老實講啊，朋友家。會到一本貴啊。真多本貴賣啊！也真多了本貴賣去。生氣吼！妹子人都好了，女仔了都好，你看了本貴袂生氣去。生氣吼！係妹子人都過好，還了本貴倈子人家毋願還，你真生氣啊！你生氣吼！哎呀，啊，看有買東西好買哦。會燒無用忒出邊去，今日真燒出邊。這過核年還買這東西還，過核年還吂燒起年个，已經過核年哇，哎呀，過核年了還掉來買還。叫你得買東西真生氣，麼个都有哦。叫𠊎上買買掉。呀，朋友講𠊎甲你講，甲玉妹个頸鏈呢，叫你有買有無啊？想，啊，你得無恁多了，愛旺角最多个。啊，玉妹戴个頸鏈，這了啊，你這玉妹啊啦，玉妹啊，玉妹啊啦，台灣个玉妹佢識戴了啊。Tapi咧，恁少去，愛旺角真多，旺角女人街真多啦。啊，玉妹頸鏈這了啦，朋友講。該台灣个玉妹啊，識戴了啊。台灣个玉妹識戴這東西个，你知啊？啊，佢兩姊妹識戴這東西哇。啊，逐日講戴胸起來，一身戴戴手啊，佢識戴這東西哇。台灣玉妹啊，玉妹啊，你啊，佢識戴了啊啦。佢老妹咩係？識戴了啊，人家買無喺度衝闊落，你知啊？Tapi𠊎人咧，𠊎人咧，𠊎有都戴無，𠊎毋會戴假个東西去。𠊎想戴到騙到人，騙到毋到自家。𠊎人都毋會哇。係𠊎愛戴假東西，𠊎毋會分人來分講白條白條分人啊，朋友家。比如今日𠊎係會戴假來講咧，𠊎鐳無可能分白分白樣分人啊，過白條分人啊。這都甲你講。你知這買啊，這索啊，朋友家自家搞笑，這朋友，這買這原子索哦，咱來綁電線个，你知啊？綁電線，綁電線，綁麼个都得，毋會貴8蚊啦，8蚊一包哦，8蚊啊，去，恁長个一條去，買來綁麼樣去啊？買來綁麼吼？毋知買來綁麼？哈？年前當間盤盤碗碗，用啲買當啊，恁少來這度買東西，𠊎愛尋个東西無哦。哈？人家講佢騙阿花姐，你佢尋大金啊，兩姊妹，𠊎被毆死可能。做戲做到會毆死忒去啊！騙阿花姐，你喺度扭錢啊，差不多也有看見了吧？𠊎看啊，佢面皮會噴个啊，才講好啊。啊？𠊎想問你咧，嗰啲手指甲油喺邊啊？喂，你看啦，來來，玉妹金色了啊啦，朋友家。該台灣个玉妹啊，𠊎睇下先。來，你看到嗎，朋友？喂，台灣个玉妹識戴這金啊，來，有看到啊？台灣个玉妹識戴這金啊？還有啊，這度啦，來，你看到真多啊？有看到啊？啊，有看到啊？啊，台灣个玉妹佮該李琴識戴這金啊？該你有啥講啦？𠊎講佢騙花姐鐳間，啊，佢就尋大金啊。 台灣都金啊。 金。 係啊，台灣都金。 係啊，有，毋係𠊎講，同朋友講嘅。係啊，你知幾錢一條啊？這個35。 那35蚊條，有聽到朋友加金啊？𠊎這個係真哦，結婚戒指个哦。 該天天啊，真多假同个咩？ 係啊，這係金來个哦，朋友，𠊎這係金龍啊，結婚戒指。 你朋友啊？ 毋係，𠊎講你到啊。你到啊？你到朋友啊？𠊎講啊，你看，有看到啊，朋友啦，35蚊條啊，係咪35蚊啊？朋友家有聽到啊，35蚊條啊。喂，35蚊啊，你有看到啊？所以該玉妹先戴這金啊，該玉啥講啊？係𠊎這隻係真金啊，你聽，𠊎這係結婚戒指啊，𠊎老公佮𠊎結婚个戒指啊，𠊎老公个戒指啊。啊，你看啦，玉妹啊，玉妹，你看啦嘛，李琴，李琴玉妹，你先戴這金啊。𠊎講佢騙花姐鐳間，啊，佢先戴金啊。喂，李琴，李琴哦，玉妹，又來看啦嘛，又捧𠊎啦嘛，你兩姊妹先戴這金嘛。你聽到啊？幾錢啊？你知啊？啊，35蚊啊，有聽到。35蚊啊，有聽到啊？啊，別笑你望𠊎講佢騙啊，花姐鐳佢錢戴金哦，毋知笑你咧，認真裝个。喂，𠊎睇下先啊。 細條有25。 25啊？ 中中个有29。 啊，你25啊，你聽到啊，你玉妹。玉妹哦，台灣个玉妹戴假金，點知嘛？毋會笑你騙花姐，你還錢戴金啦，會笑你無你哈。有看到啊，咧，頸鏈啊，嘿。 哦，好，好，好。 啊？有看到啊，這頸鏈啊，35蚊條啊。 毋係放大電池嗰隻。 毋知笑你。 呢種電芯啊嘛。 我睇下咧，阿姐。我睇下先啊。喺邊度啊？你講嗰啲啊？手指甲油。哦。啊，這都講緊意思，這朋友家啊。像𠊎這戒指係金哦，你聽，這𠊎老公个結婚戒指啊，𠊎老公毋會戴啊，𠊎咪拿來搞笑戴下咯。喺邊度？哎呀，恁燒欸，你得到去。嗱，這手指甲啊，朋友家，這假个手指甲，你看到啊，假个手指甲啊，這試到个啊。你看到啊，假个手指甲啊啦。你無看人家个手指甲長長咧，這真多假，你看到啊啦。該無得會靚啊，你看啊。對啊。𠊎往擺毋會留手指甲，今下𠊎開始愛留咯。𠊎開始愛留生得咯，你看到啊？因為𠊎倈子大錢了啊，自家乜愛生得，分你該也愛看啊，你知啊？嗱，這假个手指甲，你看到啊？手指甲還有假，你看到啊？手指甲還有假，𠊎想買買吼。東翁，這我睇毋到嘅。哦，呢度，燒个咁啊。你看這手指甲油啊啦，手指甲油啊，嘿，手指甲油啊，分大量，你看，恁多紅色个，啊，恁多紅色个，毋知有水無水个，講無知。有个真便宜，5蚊還有啊。係講佢別在拿出來放在度賣啦，5蚊還有啊，你知啊？5蚊還有啊。哈？你知啊，𠊎想愛買來油手指甲了，因為做麼个了？𠊎手指甲了，係講，買要留長了，佢會黃啊，你看黃黃kan。其實𠊎手指甲有生得了，𠊎無買愛留手指甲，係用恁垃圾啊留到，你知啊？因為到，佢滴到了會塞到泥落去啊。你買哦，你分人家搣啊，皮打索啊，可以皮打索啊，分人家綁花，你知啊？綁禮物个，綁花个，綁禮物个，你知這索啊？你買幾隻色咯，你隻色恁強吼。哎呀，你隻色恁強吼。毋好買紅色咯吼，買你隻色咯，你還買烏色咯嘿。你還買這個樣色。哎呀，買你隻啦，買你隻色啦。毋知有水無？啊，恁燒欸。𠊎先買了啊。啊，你分人家包嗰啲咪有包花个，你朋友家包禮物个啊。這下你就尋到了無？啊，差，啊，你都細路仔畫嘢啊，你這鋪啊，你這朋友家這鋪分人家畫東西啊，分𠊎，往擺𠊎來細細个，佢乜啊，你就買這樣西，買這樣个，買哦，買這樣个鋪來買哦，來做寫東西啊，你知啊？叫𠊎來，你都叫無來這儕咯。𠊎來之前叫無來啊你啊。𠊎毋係今日請來啊你。你麼个東東有啊你啊？真毋會貴喎，真便宜喎。好平哦，Hello，你，呀，有無水㗎？ 咩水啊？ 這度有無水啊？ 這個就還是有水啊。 有水哈，OK啦，有水。𠊎無帶啊。嗱，我要呢個。事頭婆喺邊度啊？喂，我俾錢，俾錢，俾錢。呢度俾錢啊。你邊有無水？唔係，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 就係呢個。我唔知邊個个喎。你看玉妹識戴這金啊，有看到朋友家？玉妹兩姊妹識戴這金啊，啊，識戴了啊，啊，識戴了啊啦。嘿，會笑死啊你啊！𠊎講佢騙花姐你全戴金哦，人家講你毋識啊，你知毋知啊？朋友，你毋識啊？即係人家講佢騙出間啊，佢都戴金啊，別，个意思話分人聽咧，佢恁有錢啊，你了無騙人个錢啊樣啊。事實你呃到人，你呃到𠊎咩？你騙毋到自家个目光啊，你了。騙都係騙嘛，兩姊妹做馬騮戲，你了。啊，你人講做馬騮戲，你了。毋知笑你个人啊。哎呀，花姐都硬啊，分佢騙人到鐳啊。Tapi咧，騙人个鐳咧，朋友家乜有效果哈。自家哈，你會影響哦自家个子女啊，你了。自家會影響哦自家个子女。會影響到，按怎啊，沒有？會影響哦自家，不過也會影響到自家个細人啊，毋好啊。這下恁自家个細人咧，做毋到來食了麼个麼个咧，該係自家大人做个罪啊，你了。養細人會爭執了啦，該係自家往擺自家大人做事，還無佢吂有事啊，吂有，佢吂有，該日子吂行到該啊，這像該玉妹樣，這該日子吂行到該啊。該有啥講啊？啥𠊎看佢兩姊妹，該禮拜六咧，𠊎笑該面皮會噴，無看到吼。Tapi𠊎看到都盡噴面皮去。你看該東西盡強，該番薯盡強，盡甜个了。你係毋係紫色啊？哦，啊，係毋係日本番薯啊？係毋係日本啊？ 唔係日本，中國。 哦，中國啊。哎，聽我朋友講了。番薯啊，係番薯啊。你看該薑白有薑薑，哎，該薑白大泡，你看啊，哎，哎，會強啊。𠊎買番薯食咯，哎，該kelapa去，哎，ada kelapa去，kelapa，kelapa，椰子啊啦。Tapi老了毋強去，係嫩了，𠊎拿來切个椰，拿來切來做椰粄啊，恁老了去。這係老椰拿來煲湯啊，也阿里人咧煲雞啊，老椰煲雞很強啊。你啊，這椰拿來煲湯很強啊。Hello，我有嗰個。搞笑。好，朋友家上下自家講，毋要被搣到朋友家不壓到恁生氣吼。手指甲油啊，嘿，𠊎買，𠊎手指甲黃，哎，𠊎有這兩個啊。好啊，毋該啊。𠊎先買落來食个喎。𠊎買落來食个喎，𠊎落來種啊。 好犀利喎！ 你同𠊎擺落個袋啊，毋該你吓。係咪啱開㗎？ 開咗有幾個月㗎啦。 有幾個月？ 係啊。 哦，我嗰日我過嚟都冇見到嘅。 新年前開㗎。 哦，即係過年前開啊？ 係啊，11月10號。 哦，好啦，拜拜。佢賣得未啊？喂，你啲竹渣啦，竹渣。你啲咧買來賣啊，拿來煲水啊，你啲朋友家。係嗎？一條10蚊啊？哦，你啲咧東西盡強咧，咧像你會食忒多熱个東西咧，你買到來咧，拿買來煲咧，麻太有無啊？ 有10蚊咯。 哦，唔係，我喺邊度啊？喺邊度啊？哦，喺裏邊啊，唔好啦。這係寶馬大店，同埋而家咪有馬大過嚟還有，哦，喺呢度啦，唔係，寶這，唔係呢度啦。嗱，買來寶這。你看到啊？馬大竹仔寶這，咪有熱熱氣這食落真強啊，朋友啊。毋係𠊎同朋友講个啫，唔好意思啊。帶入來呢度買，買呢啲嘢要拉車㗎，要拉車仔㗎，好重啊。大家先啦，拜拜。真好个話姐。會生行啊，你到去，你去精神生氣，自家講會生骨頭人啊吼，別啲莫講哦。M零个嘴佢莫講。係啊，M零个嘴佢莫講啊。我見辣椒會強嘿。這辣椒會強啊，去買啊辣椒。 可以啊，12蚊半斤。 俾半斤我啊。誒，點解會有綠色嘅？綠色嘅係點啊？ 嘅，不過香。 哦，哦，都係一樣嚇。半斤好啦，小朋。新開㗎你？係咩？對面都開咗一間喎，嗰度啊，喺邊度啊？喺嗰度，係咪啊？ 嗰間。 啊，佢係新開嘅喎，哇，咁多嘅？ 半斤嘛。 買係658啊，嘿。買係658，誒，小朋幫我擺落去啊，唔該啊。哎呀，唔該晒，唔該晒，唔該晒。買蜆椒658啊，嘿。食買買，又看到果凍啊，食買買。又看到果凍啊。食買買，又看到果凍嘛。你看到大塊。又看到果凍嘛。誒，你這裡有真多靚靚个褲，你看啊。這褲真靚，你看啊。這係真靚个，誒，買哦。誒，天時一著真強，毋會燒啊，你這朋友講。天一著真強。會蝦米啊啦？特別細細條哦，好細條哦。蝦米啊，蝦米，蝦米，蝦米，特別細細條去。已經買蠻多。誒，公子啊，朋友，公子啊啦。Ikan teri啊。你看到公子啊？ 咩無同我啊？ 你看到公子啊啦，公子啊，可以朋友講。你看到公子啊？ 啊嘛，羅漢果啊？呢隻係咪呢個？ 你係毋係食个印尼啊吼？佢个公子真硬啊，真硬，毋真木。佢啊，你个公子，你像自家溫晒啦，佢做好啦，真硬啊。啊，你咪唱歌个單哦啦。 係咪㗎？ 看到唱歌个單哦。哈？人家裡頭買辦落去去。誒，𠊎看到生日蛋糕，又拿到辦落去，生日蛋糕去。自家無贏，交分人家罵。𠊎看到該生日，𠊎看到該生日蛋糕，𠊎拿到人家生日落去。哈，生日啊，可以，有本唱生日歌曉。係啊，祝你生日快樂，祝你生日快樂。恁久無人生日咯，嘿。叫行，𠊎兜真正行街，𠊎盡少行街，你啊。你還盡鬧熱啊？哎，ada Dolin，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 哎呀，Dolin，哎呀，強啊！乾肉个，乾包，乾包，強切落去。你看這番茄會強啊，嘿，這條啊，哎，這條會靚，你看。朋友講，你看這條，這條會強啊。Tapi𠊎毋會食哦，恁強𠊎都毋會去，因為到尾了𠊎盡驚臭腥啊，臭腥啊，番茄啊。 嚟，10蚊三塊。 喂，有荷蘭薯啊，嗰啲點賣㗎？嗰啲薯木薯啊，係啊。 木薯係12蚊斤。 哦，咩？有裏頭个肉係白色啊，係黃色啊？ 黃色个。 黃色啊。 係，嚟。 誒，咩，𠊎講，喂，你看哪裡啊？木薯啊。 來來，10蚊三份啦喂。 木薯啊，朋友家，好重啊！𠊎陣間翻嚟先買，好重啊！翻嚟先。哎呀！喂，做麼𠊎講話會影響哦，人好朋友家吼。𠊎講話了，愛解釋啊。係講𠊎無解釋啊，今日你摎𠊎講幾句。恁pusing吼，pala pusing哦。好早味蛋糕特價，40蚊起。古早味蛋糕特價時段，40蚊起。 其實𠊎粒錢啊，毋知係咪斷忒勢。無辦法，𠊎來這裡補習啊喂。𠊎來細細個時候來補習啊。盡遠啊，啊，𠊎無按時行來盡遠啊。 走。 啥，恁樣係真情真趣个人吼。袂恁樣，自家愛做朋友都無燒臘了，係無啦？自家愛做朋友了，都無燒臘、燒臘、燒臘了，樣講不了。欸，準椒啊，準椒哦，有準椒哦。恁多準椒賣哦。哎，多準，多準，該多準，多準椒賣啊。Banyak pisang。你看𠊎無會唱啊。𠊎買哦。欸，這个東西，恁多準椒賣哦，嘿。這東西咧，夜晡頭咧，閒閒坐落盡強來食啊，嘿。有麼好買？啊，你盡多，盡多東西買哦。番茄醬，嘿。番茄醬拿來做，拿來做該兜叫麼个吼？欸，做蚵仔心。拿番茄來做蚵仔心，蚵仔心切到來了，啊，該番茄呢倒落去。欸，你知這隻盡強嘿。係啊，這隻盡強个啥？啊，這乜盡強。毋會講，無買好買好走樣。該分人家罵个東西。哈？番茄做蚵仔心啊？ 10蚊有四份菜，可以睇下。 嗰啲椒，入邊嗰啲椒係呢啲嚟㗎？ 青啲嘅有啲，哦。呢啲就分好晒嘅，入面有啲大份啲嘅。 哦。 兩個位我哋都有擺椒㗎嘛。 係。 係。恁多椒賣去，恁多準椒賣去呢，準椒啊。恁遠，𠊎行轉𠊎屋盡遠啊咧。係𠊎行路轉𠊎屋盡遠啊，你得啊去。係𠊎這行轉，係𠊎屋係最遠哦，這樣你知啊。𠊎差毋多行到，麼个大馬路尾哦啊。大馬路尾啊，係吧？公園咪都阿伯阿伯去。人家公園咪都阿伯阿伯，你看到啊？你看到公園咪都阿伯阿伯啊？你看這下邊咪都雀仔啊。你這兩買來了，行開啊，你看有人家喺下邊做東西啊。該沒有，該過會到啊，你看。你看，按啥公園會到人了啊，人會有頭，你看。有頭啊。啊，會有頭啊，香港，事實香港盡有頭，你了。該老人推到走啦，佢本班人該樣坐來了啊。𠊎行過去咧，分你看了。反正𠊎今日盡閒落去。啊。恁涼个，你啥？會有頭个，涼涼啊。會到準椒去。你講啊哈，佢八會強，你看啊。佢八會強，你看。佢八會強啊，封肉啊。準椒去，準椒啊，朋友。準椒薑，你看。這木瓜、番茄，你看香港个菜，跟擺到囤到滿啊，你看啊。係啊，這東西煲湯盡強了啦。這買哦，該兜買吼。毋曉講，毋記得了。有做維修啊。維修啊，毋知買吼。該番人妹放假，盡多番人妹啊。哦，𠊎知啦，阮儕係盡全部番人妹啊。該嘛愛來做工个，你兜愛來啊，你兜，佮人家渡細人啊。渡老人啊，了，佮人家掌屋做飯，啊，這番人妹盡多啊，你兜啊。哎，𠊎走過樣去。你看這全部番人妹，你看到啊？啊，今日禮拜放假，你了。今日禮拜放假，該番人妹全部出動。你看這全部番人妹啊，恁多都係。買零食咯。買零食。有買零食好買。剛剛電話斷忒落去。零食，還有買花生。無花生。 花生無貨。 無啊。𠊎愛買花生去，鹹鹹燒鹹燒，花生盡強去。鹹燒鹹燒，像該烏白樣那些咯，鹹燒鹹燒的啊。佢講無哦，無貨哦。𠊎想愛買花生來食啊，鹹燒鹹燒，哎喲，愛鹹燒鹹燒先強哦，這朋友講，係無鹹燒鹹燒先強哇。該，你知啊，該花生了，該花生了，朋友講愛含笑含笑先強了，含笑含笑，像該烏白樣含笑含笑啊，就強前去。烏白乜含笑含笑哈。你買去買哦，去買哦，968，去中環啊。968啊！啊，你架車仔都去大埔誒。你架巴士啊，64號車來去大埔誒，你了。64號車去大埔啊！你看該玉妹兩姊妹戴假金啊，會漚死忒，哇，娘親啊！啊，你有聽到頭先𠊎問該隻阿姐，講35萬一條个假金啊？佢戴胸時，你呢，盡表演咯，𠊎看𠊎會漚死啊！該面都出哦，寫寫騙出哦，還來凶人啊！該花姐都講哦，騙佢鐳啊，該阿青兩儕還愛該度尿，該度凶人啊，𠊎會漚生嘢看咯。這毋知小麗，這世界个也一樣啊，這毋知小麗面皮噴个啊。佢若過馬路會罰錢，毋好搞朋友。啊？像𠊎這戒指呢，𠊎這戒指呢，係𠊎老公同𠊎結婚个戒指啊，你這。這樣係你無看樣細細隻个朋友講，這好多錢啊，你無看佢樣咯。佢若金錢貴啊，你這。戴假東西騙自家騙人乜毋曉，恁樣騙到人乜，該戴出來都毋像樣啊。哎呀，無就充咗人家幾恁有人家老妹戴會到啊，𠊎會漚死看到啊。哎呀，你看該頭先𠊎問該35萬條，哎呀，你買兩三條啊，戴會嚇死人咯。特別𠊎老實講，𠊎毋會哦，喂，𠊎人毋會做這樣形个無樣無跡个東西啊了。𠊎毋會哦，𠊎人毋會哦。自家有就戴，無就毋會哦。戴該無樣無跡个戴又騙來啥？啊？戴到還小禮个時間都到啊！𠊎有真金𠊎都毋會戴啊！你這香港人無戴金个，香港人每隻都有啊，毋會戴啊！香港人恁少戴金啊，你這朋友講，香港人毋會人戴个，除非結婚啊，啊，去飲酒啊，啊，該都會戴上个，這樣還是還一樣个。你看香港人啊，比人家戴金，一條一隻戒指都無人戴啊，朋友。一隻戒指都無人戴啊，跟你講。像今下呢，𠊎佮花姐相吵間，𠊎講花姐係政府樓間，跟盡多人家係政府樓下，啊，𠊎會生骨落去話，𠊎都毋會佮你相吵。𠊎係毋係講你話，佢決心講啊了，有佢這多想个人哦，了朋友，因為佢係政府樓了，分自家講到了，佢看衰佢樣，佢毋係。係啊，像𠊎鐳啊，𠊎金啊，𠊎係毋係向你兜啥話，你愛聽等哦。係啊，啊，別人看衰𠊎，講𠊎，本來佢鐳會講壞𠊎，啊，𠊎東西在哪惹佢話。係啊，特別有兜人講，係你先有啊，𠊎無啊，恁樣啊。有兜个無佮人生事咧，佢無啦啦尋撥个鐳撥个金出來，假使毋夠錢个人哦。你了？有兜人个毋樣啊，毋會行這條路啊，行溫社會。有兜人呢，毋係佢生事咧，佢會尋撥个金出來啊，尋撥个鐳出來啊，假使神經人啊了。佢無佮人相吵，佢會尋撥金撥鐳出來惹人啊，假使發狂人啊，你了。係講正常人啊，你佮麼儕相吵，你撥分儕看。哎呀，恁樣係，係講你無佮人相吵，你尋撥金撥鐳，你看這花會靚啊嘿，這花會靚啊，你看，這个印尼講這麼好，新娘花啊，啊，會靚啊嘿。係啊，你無佮人相吵，你撥若金撥若鐳分來儕看啊。恁樣係，𠊎撥是𠊎惹个電子股啊，你這有个電子這，自家分來佢鐳間。佢講个，毋係哦，𠊎買遐買米鐳，佢講，毋知佢看衰𠊎咯，你看這花會靚嘿。這自家印尼講這麼花吼，講个番人家插你，你這，大紅花會靚，你看，恁靚吼。自家印尼番人biasa插你，插你空个，你這。這大紅花，這隻吂開，這隻韶早開啊。這隻花韶早開，這隻啊開咧。這隻啊，剛下暗晡夜佢借哦。啊，這度有隻啦。今下佢開个暗晡夜佢借忒咯，這花錢吂借，佢今日開朝早暗晡夜就借哦。啊，印尼店啊，佢兜全都印尼店。𠊎去印尼店買牛油都好，買做粄啊。元朗最多印尼店个。哈？啊，這度毋係全都人家種東西个啦。這度全都人家種東西啊。欸，係講啊，你歇到袂強啊，現在種東西啊，這度。你看，全都人家種東西啊。有看到啊？哈？係香港个地方，你愛行會搖頭啊，你看啊，這係，這賣你這公園啊，細貨搞个公園啊了。往之前𠊎來細細，𠊎識帶佢來尞啊。全都該番人妹啊，你跌了你了。這細貨搞个公園啊。啊，香港个地方真靚个，朋友講，very good啦。你看𠊎手指啊，very good啊，香港係。𠊎香港還毋肯走哦，你知啊？香港屬於𠊎家了，你知啊？啊，這度還真多个花。欸，佢會種，會種，佢無葉哦，長長个花，你看。免強種吼，做咩免強種吼？長長葉啊，你看，長長花無葉啊，係。哈？佢會恁強種，種會恁靚哈？哈？佢會恁強種吼？會恁強種哈？該差毋多了，𠊎隻隻拿剝忒个咯，朋友講，隻隻拿落結忒咯。也係𠊎阿公啊，獨獨手个毋會哦。因為咧，這朋友間咧毋係真實朋友啊，是非啊，你了。照𠊎來看咧，叫𠊎緊看緊看咧，這班人咧全部都係是非啊。毋係做朋友，係做朋友咧，佢毋可能啊。佢無情情無啦啦咧，佢乜乜得生出來分自家鬧个啊，你了。這係毋係朋友間啊，係朋友間咧，自家愛好好啊。這毋好恁多講啊。像這朋友毋係朋友啊，這是非啊，你了。佢無啦啦，乜得是非來相吵，乜得來你講𠊎，𠊎講你，恁樣啊了。該係差毋多了。差毋多了，𠊎阿公奶奶獨獨手个咯，𠊎反做個先啊，毋會佮人家做朋友，先樣看啦，或者毋會看乜做得了，𠊎來都大了，𠊎無買閒咯。該完全都毋係人啊，鬼啊！係人了，自家了，毋好點惹來惹去，做朋友都做朋友啊，就愛講都講，你毋好惹來惹去啊，你天差你看。大步啊，真有頭啊，毋使行啊，會死。啊，惹來惹去也毋係朋友啦。該講是非啊，𠊎會後生仔啊，講是非。啊，今日毋知道買吼，乜買吼。毋知乜買先吼。毋知愛乜買啊？哈，該行開還裝修你看哈。這行開這，所以香港毋會浸水先樣啊，佢有這大行開啊，該水這全部落嚟啊。這，所以香港毋會浸水，先好到這大溝啊，你了。啊，香港都好在該大溝。𠊎看該印尼店有開門哦。今日咧，𠊎行元朗，行超个元朗，啊，會窿罅都照行了，窿窿罅罅了，轉來轉去。啊。有兜人了，𠊎佮你有啥講啦，有兜人了。該心，該買該人了變態啊，你个朋友講，該人了變態啊，該心理變態啊，你了，佢了，人家講啊，佢食，佢買哦，佢，老闆講吼，心理毋平衡啊，了心理變態啊，了佢仰般啊，了佢愛搣到是非來佮人相吵啊。Tapi佢靚到了，佢無用佢嘴，佢拿人个嘴來惹，佢真到係仰啊，佢真到了，佢拿人个嘴。啊，佢真到拿人个嘴來惹。哎，較久到啲啦，朋友家啊，了啊，你都想愛較个較久久个啊，你有啲後背隻好，後背隻壞啊，了，愛較久久啲啊，啊，講多多擺个啊，你就知下輪，下輪你自家慢慢留來看，你朋友家了，自家慢慢留來看，下輪你較久，你就知麼个人好，麼个人壞啊，自家毋使多講啊，嘿，較久久你就知嘛。較久久，你就知後背壞，後背好人，後背壞人，後背人家講是非，後背毋係人講是非，因為花馬就愛開。打麻雀愛開啊啦。哈，較久久你就知哇，較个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 啦，較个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 ，啊，較久久你就知後背好人，後背壞人啊了。啊，較久久哦，莫較一下哦。哈？𠊎啊，都毋最毋會惹人个啊，朋友家𠊎還試到還毋得啊。𠊎人最毋會惹人个啊，還試毋得啊，你了。𠊎人最毋會惹人，還試毋得啊。禁粒咯，嘿。朋友講啊，禁粒無了，哎呀，啊，這度盡多假手指甲賣，分你看呢。吶，盡多假手指甲啊，嘿。會多假手指甲有看到啊，啊。愛麼个款都有啊。尖尖尖尖，你看這假手指甲，你看到啊？你看到假手指甲啊？麼个款都有，朋友。假个，你這樣試落去啊。佢間可以試落去个，你買衫褲。假个手指甲，你買買，你買買，哦，買手指甲去。假个手指甲啊，試落去樣長長尖尖啊。Tapi佢係講你無洗水啦，你無洗到水啦，佢可以耐一隻禮拜了。佢，你無洗到水哈，佢可以耐一隻禮拜，係你點洗水咧，一日都落下去咯，一下子都落下啦。係你無洗水，你像恁樣洗兩戴手套來樣去了，佢可以耐半隻禮拜都得啦。買這金啊？你還買玉妹買這金啊啦，玉妹。愛買這啊，𠊎就話你聽，無買个假金个香人，會枵死，係啦，兩姊妹日日食飽愛戴假金，還到扭扭扭扭，𠊎會枵死啊！花姐鐳你還忒佢啊？你个阿青兩儕還忒佢啊？花姐鐳啊，30萬香港鐳啊，印尼鐳，你个台灣鐳120條，120萬啊！你个阿青兩儕還忒佢啊？呀，你騙啊！你个阿青兩儕騙个花姐鐳啊！還盡扭盡扭，台灣人生啊，看到會笑死啊！啊！毋知笑你誒，戴假金啊，買个嘢還到扭啊，盡扭哦！啊，會笑你嘛？看到你面都會笑你死哦，才講啊！你買个，買剃頭去，朋友講啊，看到剃頭去，个剃頭會強食了，你正去，个剃頭真強食啊！恁強哦，你隻剃頭去，啊，會強食你隻剃頭。買个買哦，買个軟軟个，你知道？買个軟軟个，就毋會漏風啊。無買个樣看看來，你隻軟軟个。哎呀，恁樣弄啊腳。買剃頭食落去，真好食个剃頭。含笑含笑啊，常常人學个啊。佢買哦，个阿青兩儕騙啊，花姐鐳還粒分殺扭錢啊。戴一身假金哦啊，扭到瘋狂个，會枵死忒看到啊。啊，戴一身个假金啊。你這病都有牛奶無？神經牛奶去。𠊎神經有牛奶啊。你若買了餅乾真多，有時有牛奶，毋知有牛奶無？毋會食牛奶，恁無啊。食了个牛奶，𠊎提毋到氣个，你知啊？你啊，夾佢這，夾好好，夾久久久這，毋好相吵這。𠊎看了這人，朋友講𠊎站站𠊎跳出來啊，你夾毋久啊，這人。自家好好，自家無惹佢，佢還來拿惹自家。啊，佢先落𠊎條聽背你了，佢落𠊎條聽背啊，佢落惹𠊎條聽背啊。買這軟糖真強咧，軟糖。Tapi𠊎老公毋愛食啊，佢講該食啊驚糖尿。𠊎無辦法，𠊎前年買這糖食啊，這軟糖真好食啊。𠊎老公佢毋愛食，講該你食有糖尿，你知講。啊？有食恁多糖尿，驚有糖尿个。無買好買，買水糖。毋該，幾錢啊？愛買30了。啊。25萬包，你印尼鐳就鐳5萬啊。𠊎還100千，100頓到200千間，100頓到200千間，啊，berarti啊，你包東西5萬个印尼鐳啊，50 ribu哈。5萬啊，50 ribu啊，係啊，5萬盾啊。真好食啊，這東西去。啊，買金，戴金啊，戴假金，真牛咧。𠊎毋係講啊，朋友家自家毋係講講壞人啊。該花姐都講嘛，阿青係佢介紹啊，佢介紹你阿青來哈，騙你鐳啊哈。佢還係介紹个親戚哇。佢還係介紹个朋友啊，還有隻番婆人啊，叫恁巧啊，問花姐tolong佢無啊？啊，掉若妹子啊，若玉妹啊，掉若妹啊。啊，今日到啊，花姐開銀行去了。花姐同𠊎講，佢敢介紹你家無？阿青了，騙你啊，花姐先到你了間，騙了幾百條哈。啊，過來佢跌啊，轉來佢又介紹个老妹啊，講困電黑啊，無老公，有兩個細人哇。講問花姐講啊，𠊎分𠊎寄个rekening分你，你愛tolong佢，你毋愛tolong佢啊，喊花姐哇。你𠊎係掉个咩哦？哈？你玉妹係掉若妹無你哈？啊，無selamat你，你當阿花姐係賣水魚啊？你人講啊？哈，阿強騙你就到佢老妹來騙我啊！好彩花姐講佢無寄啊，花姐講佢無多浪寄啊，你聽。𠊎騙你啊，花姐你兩姊妹，台灣人殺咯，咯，佢毋知麼樣啊，也有蟲啊，樣喺度弄，那樣弄，啊，該係叫也有蟲啊。啊，毋知小麗啊，騙出嘛啊，你台灣个騙出，該咪有該啊，阿玉妹啊，阿玉妹个阿強啊，騙阿花姐鐳啊。啊，慢慢掉佢命，毋知小麗，還拿𠊎命來騙人个鐳啊，掉佢命。真正掉佢命，知啊，玉妹。啊。哎呀。真正掉佢命，玉妹。你買了，你毋中啊買，煮飯个，該啲煤，樣个煤氣爐啊。毋知電爐係煤氣爐。啊？毋知小麗騙騙出出騙出嘛。𠊎看佢兩姊妹，𠊎會慪死忒了。啊？真正會慪死，看佢兩姊妹面啊！啊，樣騙人个鐳啊，毋知小麗啊！啊，樣騙人个鐳啊，毋知小麗啊，騙出嘛！啊？毋知小麗啊，面皮噴呢，噴面皮啊！面皮噴到頂毋忒啊！傻忒啊！騙出嘛，毋知小麗。啊，怪咗啦。我之前買兩包還有。哈？毋係小麗啊，騙花姐鐳啊，啊，毋知小麗啊。佢來咧，佢差不多咧，你有啥就看見來吧？哎，𠊎看佢兩姊妹面皮會破呢啊！啊，會小麗啊，𠊎看到啊，哇，前個到碌喺度跳啊，哈，佢話到佢安慰啊吼，騙阿花姐鐳騙到盡凶哦，盡碌哦，兩姊妹啊。啊，有鐳你騙花姐鐳無啦？你甲你阿青兩儕，𠊎細兩久啊，係講你無騙阿青，你轉印尼阿青你牽出來，自家个名聲恁緊要啊，對啊，電子玉妹，係電子嘛？你該度表演恁麼个都無用啊！佢人家廟下龍講你騙花姐鐳啊，阿牽阿青呢，你轉到印尼，轉到印尼，阿青呢，牽出來。啊，你無騙阿青啊，無騙花姐鐳，阿青你牽出來。啊，你兩儕坐來啦，該個給你拿出來。啊，樣先對對，係無啦？先毋會分人講壞自家名聲，係喏啊！你毋敢面對了，不定。係咪啊？朋友講𠊎講會啥啦？你啊，玉妹个恁有名聲个人，當面𠊎識你騙出啊，你毋會做你阿青出來啦？該阿青啊，你介紹分花姐識啊？啊，你恁醒目、恁強、恁會、恁強干，當面𠊎識你騙啊，花姐鐳你會恁硬，你兩姊妹會毋會做阿青？啊？你搣賣吼？你用這搣賣加火去。我看先。哦，你恁種啊，沒有？青山齋恁像，恁像這青山齋啊。毋過你係無青山齋啊？哦。係啊，像比如今日你無騙花姐鐳，𠊎識你騙花姐鐳啊！你做你阿青出來啊嘛，恁樣。毋該。 Sunshine陽光LED燈膽系列，榮獲一級能源標籤，同兩年保養，只係21個8起。比如今啊，𠊎講你阿玉妹佮阿青騙阿花姐鐳間，係講你無樣做啊，朋友家自家講笑啊。𠊎面子恁緊要啊，你了，𠊎倒轉去印尼啊，牽阿青出來。係啊，阿青个番婆就係你小人老妹。係啊，你佢下尾你敢啥敢對？啊，你騙了了鐳啊，食了你細貨啊，哈，恁啊！你倈子啊，你妹子啊，你孫你侄啊，還有苦啊！你分人家看到你啊，你了。該下你這代搣毋到，搣你下一代啊，跟你講。這裡會多兩樣个沒有？你有果去，你果類啊。看有買好買，盡多个果類買啊。這沒有，這穩重个沒有，這呢個係沒有嗰啲咩糖藥，沒有麥提沙係啊，麥提沙。這買這味盡強，你這朋友講，這東西盡強，這盡健康，你知，像自家有脂肪先食了啊。佢佮你沒有，佮你除脂肪个了。這盡強，你知。特別盡熱氣哦，你知，毋係講，佢好就係好，這佢恁熱氣哦，這東西哦。你愛煮哦，你愛煮食盡強，這東西哦。係哦，你有啥驚佢肥啊，你毋食飯啊，你去食了啊。這東西係盡強了，含到恁熱氣哦。你當飯樣食啊，你也當飯來煮來食啊。你落鹽又得，落糖又得，你了。特別𠊎老公佢毋會食這東西去。𠊎老公佢毋會食這東西。花旗參茶，花旗參茶，花旗參茶，你看，花旗參茶去，花旗參茶，花旗參茶聽著盡強健，特別你受毋得咧，你食落會頭那眩啊，你了，因為佢恁涼。有人食得就好，食毋得就食了就冷爽頭那眩啊。你買有這穩重啊？曲奇餅啊。𠊎也毋知愛買買去。恁多罐頭欸。你買好買，講你講。 呢度咧唔同咩喎，反咗下面嗰啲， 反咗。毋過𠊎想問你隻有無嗰隻黃色海鮮㗎？ 冇啊，得三隻味。 哦，所以你三隻味啊？黃色海鮮無。哎呀。有冇膠袋啊？ 有，1蚊一個。 好啊。有冇大個呀？ 一個size有冇？咁樣咯。 哦，好啊，好啊，好啊，OK。 24啊。 嗱。唔該啊。 冇啊。 唔該。買買吼，朋友講，你杏仁餅。杏仁餅，係毋係澳門个？毋係啊，小亮。你毋係澳門个，澳門先強。你毋係澳門个，曉。欸，𠊎想問呢個係毋係澳門出㗎？毋係啊。毋係，係咯。係澳門个強。澳門杏仁餅會強啊，嘿。啥時間買東西了，毋好亂採買啊。毋好看到強就買，該毋好食啊，買到你了。買到毋好食，你會發現啊。欸。澳門个杏仁餅了會強啊，哼。食了會翻慘味，澳門个杏仁餅啊，會強，會enak啊。啊，你得了有4000個啊，你知啊？啊，你得了有4000個，tapi𠊎無上上邊，無買好買。狗肉，知麼儕好麼儕壞哦，你看。假个假个，tapi𠊎都假毋落哦。𠊎人這朋友講，𠊎人分人講一句話都毋得啊。𠊎人啊了，分人家講，哎呀，𠊎人分人家講，𠊎人這分人家講一句話都毋得啊。𠊎人這分人家講一句話毋得，tapi𠊎係毋係講人嘛，𠊎講這人，𠊎係毋係講你嘛。啊，像𠊎人這分人家講一句話都毋得啊。喂，走哦，走哦，𠊎今日哦，朋友家，轉到𠊎屋咯，今日哦，講到阿里哦了。